రేవంత్ రెడ్డి రేవంత్ రెడ్డి రేవంత్ రెడ్డి కాంగ్రెస్ పార్టీ జై తెలంగాణ జై తెలంగాణ జై తెలంగాణ. అమెరికాలో జరుగుతున్నటువంటి తానా సభల్లో తెలంగాణ ప్రదేశ్ కాంగ్రెస్ కమిటీ అధ్యక్షులు రేవంత్ రెడ్డి మరి అక్కడ అడిగినటువంటి ఇష్టాగోష్ఠిలో అక్కడ కొద్దిమంది అడిగినటువంటి ప్రశ్నలకు సమాధానంగా తెలంగాణలో రైతాంగానికి 3 గంటల కరెంట్ ఇస్తే చాలు, మరి ఉచిత విద్యుత్ అవసరం లేదు, 24 గంటల విద్యుత్ అవసరం లేదని చెప్పేసి వ్యవసాయాన్ని రైతాంగాన్ని కించపరిచే విధంగా మాట్లాడినటువంటి వ్యాఖ్యలను నిరసనగా ఈరోజు బీఆర్ఎస్ పార్టీ ఆధ్వర్యంలో మండల కమిటీ ఆధ్వర్యంలో రేవంత్ రెడ్డి దిష్టిబొమ్మను కాంగ్రెస్ పార్టీ దిష్టిబొమ్మను దగ్ధం చేయడం జరుగుతూ ఉన్నది. గతంలో కేసీఆర్ గారు 2014 కంటే ముందు మరి ముఖ్యమంత్రి కాకంటే ముందు తెలంగాణ రాష్ట్రం రాకంటే ముందు ఈ ఉమ్మడి రాష్ట్రంలో సమైక్య రాష్ట్రంలో ఈ తెలంగాణ ప్రాంతంలో రైతాంగం ఎన్ని బాధలు పడదో ఇక్కడ ప్రతి రైతుకు మళ్ళీ 10 ఏళ్ల క్రితం పరిస్థితులు ఇవాళ పునరావృతమవుతున్నటువంటి భయాన్ని ఇవాళ కాంగ్రెస్ పార్టీ కలిగిస్తూ ఉన్నది. ఒక 10 ఏళ్ల క్రితం చూస్తే ఎరువులకు లైన్లో నిలబడి లాఠీ చార్జీలు దెబ్బతిన్నటువంటి పరిస్థితి ఉన్నది. విత్తనాలను పోలీస్ స్టేషన్లో ఉంచి ఇచ్చినటువంటి పరిస్థితి ఉన్నది. అదేవిధంగా కరెంటు ఎప్పుడు వస్తుందో ఎప్పుడు పోతుందో తెలియని పరిస్థితుల్లో అర్ధరాత్రి అపరాత్రి బావుల దగ్గరికి పోయి కరెంట్ షాక్ బట్టి పాము కాటుకు తేలుకాట్లకు గురై చాలామంది వేలాది మంది రైతులు మరణించినటువంటి పరిస్థితి ఉన్నది. తెలంగాణ రాష్ట్రం సిద్ధించిన తర్వాత గౌరవ ముఖ్యమంత్రి కేసీఆర్ గారు మరి ఒక రైతే ముఖ్యమంత్రి అయి రైతుల బాధలను చూసి మరి రైతులకు ఏ రకమైనటువంటి ఇబ్బంది రావద్దని చెప్పేసి 24 గంటల ఉచిత నాణ్యమైనటువంటి విద్యుత్తును అందిస్తున్నటువంటి కేసీఆర్ ప్రభుత్వం మీద బీఆర్ఎస్ పార్టీ ప్రభుత్వం మీద అనుచిత వ్యాఖ్యలు చేసినట్టు ఖబర్దార్ రేవంత్ రెడ్డి, మళ్ళా మీరు అధికారంలోకి వస్తే మీ బుద్ధి ఏందో మరి ఇలా ప్రజలకు విడమర్చి చెప్పిర్రు. మీరు అధికారంలోకి వస్తే ఈ ప్రజలను ఏ విధంగా మోసం చేశారు, ఈ రైతాంగాన్ని ఏ విధంగా మోసం చేశారు, మరి వ్యవసాయ రంగాన్ని ఏ విధంగా అనగదొక్కుతారో మీ యొక్క అహంకార పూరిత మాటలలోనే అర్థమవుతా ఉన్నది. కాబట్టి తస్మాత్ జాగ్రత్త తెలంగాణ ప్రజలారా. కాంగ్రెస్ పార్టీ మరి యొక్క వారి అధ్యక్షుడు రేవంత్ రెడ్డి తన నిజ స్వరూపాన్ని బయట పెట్టుకున్నాడు. వాళ్ళకి ఏ మాత్రం అవకాశం ఇచ్చినా తెలంగాణలో 10 ఏళ్ల క్రితం ఉన్నటువంటి పరిస్థితులు పునరావృతమవుతాయి. కాబట్టి ఒకవైపు రైతు బాంధవుడు మరి బీమాను రైతు బంధును ప్రవేశపెట్టి కాళేశ్వరం నీళ్లతోని ఈ తెలంగాణ ప్రాంతాన్ని సస్యశ్యామలం చేసినటువంటి కేసీఆర్ గారికి 3వసారి పట్టం కట్టి రేపు రాబోయే ఎన్నికల్లో మరి రైతు వ్యతిరేకంగా ఉన్నటువంటి కాంగ్రెస్ బీజేపీ పార్టీలకు తగిన బుద్ధి చెప్పి రైతు బంధుగా ఉన్నటువంటి బీఆర్ఎస్ పార్టీని గెలిపియాలి. మరి రైతు బాంధవుడు కేసీఆర్ గారిని 3వసారి ముఖ్యమంత్రి చేయాలని చెప్పేసి పిలుపునిస్తా ఉన్నాం. కేసీఆర్ గారి నాయకత్వం, కేసీఆర్ గారి నాయకత్వం, కేసీఆర్ గారి నాయకత్వం. రేవంత్ రెడ్డి రేవంత్ రెడ్డి కాంగ్రెస్ కాంగ్రెస్ రైతు వ్యతిరేక కాంగ్రెస్ రైతు వ్యతిరేక కాంగ్రెస్. రేవంత్ రెడ్డి రేవంత్ రెడ్డి జై తెలంగాణ జై తెలంగాణ. కాంగ్రెస్ పార్టీ కాంగ్రెస్ పార్టీ రైతు వ్యతిరేక కాంగ్రెస్ పార్టీ రైతు వ్యతిరేక కాంగ్రెస్ పార్టీ రైతు వ్యతిరేక రేవంత్ రెడ్డి రైతు వ్యతిరేక రేవంత్ రెడ్డి. 24/7 చూస్తూనే ఉండండి ఎంబీకే న్యూస్. ఈ వార్తలు ఇంతటితో సమాప్తం. తిరిగి మళ్ళీ మరో న్యూస్లో కలుసుకుందాం.